Hello， 大家好，我是 Patrick C 咁今日咧就会同大家咧拆解呢一个新嘅 Operation 嘅 trailer。大家见到咧画面分有两部分啦，就系分别介绍 Attacker 同埋 Defender。咁我哋咧就嚟我哋深入嘅详尽介绍啦。你身全部嘢都系鸠股，讲防守方先啦，系一个黑人嚟嘅。One。咁佢自己一个咧喺个草原入边咧，企喺棵树上面，呢个可能系佢嘅技能之一啦。咁因为咧，你见到咧啱啱有啲地图咧都系有唔同嘅树，可能佢又可以爬上棵树上面嘅。虽然佢系防守方，但可能新地图咧屋入边有棵树嘅，咁树咧就有啲声波弹出嚟啦。咁我极度怀疑呢个组合系咩咧？黑人声波电动牙刷，我哋听下佢有咩讲啊！Hello, my name is Manu C. Please subscribe Patrick C channel because I really love him and his video is amazing. Yeah, subscribe, leave like lah. Bye bye. 记得 subscribe 啦。相信大家听完之后一定觉得好震惊，呢个有重大嘅情报，大家跟住佢做嘅话，或者会知道更加多呢个 operator 背后嘅故事。系啊，叫你啊，订阅啊，下边嗰个掣咧，订阅有个订阅两个字嗰个掣揿落就系啦，系。啊，仲有牛欢喜添啊！唔该。好啦，讲完 Defender 咧，就讲下呢一个 Attacker 啦。佢个名咧就叫 Ace 啦，可能佢每一场都可以 Ace 啦，或者咧，大家有冇留意到佢下降嘅速度系非常之快啫 ，even 快过你平时咁 shift 嗰速度添噶。佢嘅下降速度同我个光功能一样添啊，因为最近成日系，所以我怀疑呢一个系佢技能之一，就系快速下降。不过有一样嘢，我想大家谂下嘅。就是这个降源是上下倒吊的，那但是大家会不会想下，其实整条片都是上下倒吊的呢？会不会他的技能就是可以在天花板上行呢？算了，当我没说过了都是。咁其实仲有一样嘢好值得大家留意嘅，就系呢个光源嘅头顶系有一盏电筒嘅，究竟系新嘅装备定系呢个角色嘅独有技能呢？真系好值得期待啊！好啦，咁呢条片咧就到呢度为止啦。咁如果呢条片咧嘅预测系中咗任何1%嘅话咧，都似得噶啦，我觉得自己系咁先啦，拜拜。